กราบสวัสดีนะครับผม FC ทางช่องยูทูบบุญชนกฟาร์มทุกผู้ทุกคนนะครับ แล้วก็สวัสดีพ่อแม่พี่น้องนะครับผมที่เข้ามารับชมคลิปของทางฟาร์มในมื้อนี้นะครับ มื้อนี้วันที่ 17 สิงหาคม 2566 นะครับผม ทางฟาร์มเฮาก็สิมาเปิดแบ่งพี่แบ่งน้องคือเก่านะครับ เปิดราคามาให้พี่ให้น้องนะครับผมได้จับปลายได้ง่ายขึ้นนะครับ บ่ต้องสนเรื่องต้นทุนแล้วนะครับผม ขายพ่อแม่พี่น้องอยากได้เท่าไหร่เอาไปเลยนะครับ มื้อนี้นะครับ มาเปิดแบ่งพี่แบ่งน้อง มีงัวสามโคมนะครับผม เดี๋ยวเข้าเรื่องกันเลยนะครับ นี่เป็นแม่ลูกผู้นะครับผม แม่ลูกผู้งัวลูกสามนะครับผม ประมาณลูกตัวที่สามนะครับ ลูกงามๆนะครับ ลูกชายประมาณ 5 เดือนนะครับผม แม่สูง 140 ถึง 142 นะครับ โครงใหญ่ๆ ใส่ใหญ่ๆนะครับผม ใครอยากได้งัวโครงใหญ่นะครับ อันนี้เป็นงัวไทยใหญ่ขึ้นมานะครับผม อยากได้โครงใหญ่เอาไปใส่พ่อดีๆได้นะครับผม เลือกพ่อไปได้เลยนะครับ งัวจ่ายลูกเลี้ยงลูกดีนะครับ เบิ่ง จ่ายลูกบ่ขี้ฮ้ายนะครับผม โคมนี่นะครับ 24,000 นะครับผม 24,000 พร้อมส่งฟรี 200 โลนะครับ แม่ลูกผู้นะครับผม แม่ลูกผู้ โครงใหญ่ๆนะครับ เต็มขึ้นมานี่เป็นงัวสี่ห้าหมื่นได้เลยนะครับผม คันเลี้ยงเต็มดีๆขึ้นมานะครับ หรือติดท้องขึ้นมานะครับผม เป็นงัวไทยใหญ่แล้วนะครับ ต่อไปเป็นแม่ลูกเมียนะครับผม แม่ลูกเมียนะครับ ส่วนแม่สูง 128 นะครับ แม่สูง 128 กับลูกสาวเนี่ยครับ ลูกสาวเพิ่น ลูกก็ประมาณตัวที่สามเหมือนกันนะครับ นี่นะครับผม มันเล็บเหมียงครับ งัวเชื่องๆหมดทุกตัวนะครับ เบิ่ง จับได้ลูบได้บายได้ครับผม บ่แม่นงัวฮ้ายงัวหยังนะครับ กับลูกผู้นะครับ นี่แม่ลูกผู้อีกโคมหนึ่งครับผม แม่ขาวนะครับ แม่สูง 135 นะครับผม นี่นะครับ ยกไปนำกัน 38,000 นะครับผม 38,000 สมโตสมราคานะครับ บ่ได้แพงอิหยังเลยนะครับผม 38,000 ได้งัวสี่โตนะครับ มีแต่หมูเนื้อหนังดีนะครับ อันนี้ก็เป็นงัวดูกหมูนะครับ งัวดูกหมู จ่อยยากครับ พวกนี้จ่อยยาก ได้กินขึ้นมาอย่างน้อยเต็มเลยครับนี่ อันนี้ก็เนื้อหนังดีๆนะครับ นี่ลูกชายครับ ลูกชายประมาณ 3 เดือนนะครับ ประมาณ 3 เดือน อันนี้ก็ประมาณ 2 เดือนกว่านะครับ แม่ลูก ตัวเมียนี่ ยกชุดนี้ไปนะครับ 38,000 นะครับ พร้อมส่งฟรี 200 โล โทรมานะครับ ต่อรองได้ ต่อรองได้ ใกล้ไกลนะครับ ต่อรองได้ เว้ากันได้นะครับ คันบ่ไกลกันหลายแฮงนะครับ บ่เกิน 200 หลายแฮง เฮาก็ยืนราคาให้นะครับผม คันไกลแฮงก็จั่งขอค่าน้ำมันกันนะครับ งัวเฮาเป็นงัวส่งฟรี บ่มีมัดจำนะครับผม บ่ต้องห่วงถืกโกงถืกกินนะครับ บ่ต้องห่วงถืกโกงมัดจำ เห็นโตงัว เห็นโตงัวเข้าคอกปลอดภัยแล้วจั่งจ่ายเงินกันนะครับผม ประกันตำหนิให้ทุกแนวนะครับ ขาถกขาถอน ส่วงสุดหางดอกนะครับ เฮาประกันตำหนิให้ 38,000 ได้งัวสี่โตนะครับ เดี๋ยวสิไล่ไปเด็ดๆให้เบิ่งสีชัดๆเด้อครับผม สีลูกงามๆนะครับ มากนะครับ งัวแม่นงัวฮ้ายเด้อครับ ฮู้จักความครับ จับจูงได้นะครับผม บ่หึดบ่หัดคนเด้อครับ บ่หึดบ่หัดคน เอาผู้ใดเอาไปเลี้ยงก็ได้นะครับ เหมาะเอาไปเลี้ยง เป็นงัวลอยเลี้ยงนะครับผม เบิ่งครับ โครงใหญ่ๆนะครับ มักพ่อใดมองพ่อใดไว้นะครับ เอาไปใส่ได้เลยนะครับผม ประกันตำหนิให้นะครับผม ขาถกขาถอน ส่วงสุดหางดอกนะครับ เฮาประกันตำหนิให้ หมู่ที่มันสิเป็นปัญหากับการเลี้ยงนะครับผม เบิ่งครับ ย้ำอีกครั้งนะครับ โคมนี่ 24,000 นะครับผม แม่ใส่ 140 หายากแท้ครับ ผมบอกไว้ก่อนเลย หายากคัก ราคาที่ 20,000 น้อยๆนี่นะครับ เอาไปกินหญ้าได้นะครับ โตใหญ่โตนั้นขึ้นมานี่งามเลยนะครับผม งัวแม่นี่เป็นงัวโครงใหญ่คักนะครับ สนใจโทรมานะครับผม 0843211599 นะครับ พิกัดคอกตั้งอยู่บ้านดูใหญ่ ตำบลหนองแคน อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ดนะครับ เพื่อพี่เพื่อน้องสนใจนะครับ หรือสิยกไปหมดเลยนะครับ เอาไปเลย 59,000 นะครับ หันยกไปเลย 59,000 ได้งัวหกโตนะครับ ราคาสุดคุ้มให้นะครับผม เอามาปล่อยกินหนงกินหญ้านะครับ ยามมื้อเช้า บ่ได้จับผูกโยงผูกนั่นให้พี่น้องได้เบิ่งแต่หม่องงามๆ มันดอกครับผม ให้เบิ่งธรรมชาติมันนะครับ งัวก้มแหน่เงยแหน่นะครับ ก้มแหน่เงยแหน่ นี่นะครับ แม่ดำนี่งามนะครับ แม่ดำนี่เนื้อหนังดีคักนะครับ กินหญ้าก็เก่ง เล็มหญ้าโซตายเบิดมื้อนะครับ มื้อนี้เล็มหญ้าเบิดมื้อ สิเป็นงัวไทยติดเหล่นะครับ ติดเหล่จักหน่อย นี่ครับ นี่นะครับ ลูกเพิ่นลูกสาว เชื่องๆ มาทุกโตนะครับ เชื่องๆ มาทุกโต ฮู้จักความทุกโตนะครับผม เอาไปกินหญ้า ไปผูกกินหญ้า ใส่หัวใส่สวนไว้ได้นะครับ นี่ลูกชายของแม่ขาวนะครับ ลูกชายแม่ขาว นี่นะครับ นี่แม่เพิ่นนะครับผม เบิ่งครับ ฮู้จักความทุกโตครับ จับได้ลูบได้บายได้นะครับผม จับได้ลูบได้บายได้ สนจิตสนใจก็โทรมานะครับผม เบิ่งนำกันแล้วนะครับ ตัดสินใจซอยกันนะครับ ผู้สิซื้อผู้สิเลี้ยง ตัดสินใจซอยกัน ให้มักนำกันจั่งซื้อนะครับ ให้มักนำกันจั่งซื้อ สำหรับมื้อนี้ก็มาเปิดแบ่งพี่แบ่งน้องส่ำนี้นะครับผม ก็ขอฝากติดตามนะครับ ช่องยูทูบบุญชนกร้อยเอ็ดนะครับผม ฝากไว้นำ เป็นช่องใหม่นะครับ เป็นช่องใหม่ เพิ่งเปิดมาได้เดือนสองเดือนนะครับผม สำหรับมื้อนี้ก็มาฝากแบ่งพี่แบ่งน้องไว้ส่ำนี้นะครับ กราบสวัสดีครับ